อยากถามนะครับ มาจากอำเภอใดครับ เบญจลักษ์ มาหางัวแบบใด ราคาใด โอ้ มันเลาะ โอ้ ถ้าถืกๆ มาจากเบญจลักษ์ แถวบ้านเสียว หนองงูเหลือม ไปซั่นนะครับ หาพี่น้อง งัวตัวเมียนะครับ ตัวนี้เป็นข่าวเข้าหูนะครับ งัวตัวเมียนี่ ประเทศไทยยังมันสิบ่ให้ส่งออกนะครับนะ กะ อู้ พี่พงษ์ นี่วะ พี่หวัดดี โอ้ ตามสบาย เขาว่างัวตัวเมียนะครับ ไทยยังสิ เขาว่าบ่ให้ส่งออกนะครับนะ กะเหตุการณ์นี้กะเรื่อยๆ ครับ เคยมีมาเรื่อยๆ ครับ ประมาณเดือนหนึ่งนะครับ แล้วก็ให้ออกคือเก่าแหละพี่น้องเด้อ คิดว่านะครับล่ะ ตอนนี้ก็งัวผู้ยังมาแฮงนะครับ แล้วก็งัวผู้ แล้วก็เป็นควายนะครับนะ ควายผู้นะครับนะ เน้นงัวผู้ไว้ก่อน แล้วก็แม่ลูกนะครับ แม่ลูกซื้อขายในประเทศนะครับนะ แม่ลูกซื้อขายในประเทศ ได้ประมาณ 3-4 นาที อีกประมาณ 4-5 นาที เดี๋ยวจะลงให้พี่น้องเบิ่ง คือบ่เข้ามาล่ะ เออ คือบ่เข้ามา กะทยอย ทยอย ประมาณ 4 โมงก็วาย ตลาดก็เปิด 6 โมงเช้า วันศุกร์ตั้งแต่เที่ยงก็มาได้นะ พากันมาจากอำเภอใดนี่ อยู่กันทรลักษ์นี่บ่ โอ้ ศรีเกษ ตั้งใจมาหรือมาธุระ โอ้ เข้ามายังทันอยู่ เข้ามา โอ้ เจ๊ เจ๊ ผมเอิ้นลูกค้าให้เจ๊แล้วเด้อ หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด เก้า 10 11 12 พุ้น เข้ามา เข้ามา กลุ่มที่สองครับ ซึ่งเย็นวันศุกร์นะครับ ก็เข้าแล้ว มาจากอำเภอใดถามนี่ โอ้ เบญจลักษ์ แถวหนองงูเหลือม แถวบ้านเสียวพุ้นเนาะ มาหางัวแบบใด ราคาใดนี่ หรือมาเลาะเบิ่ง เออ มาเลาะนะครับ มาเลาะ มาเบิ่งบรรยากาศ เบิ่งราคา หมานแล้วบ่ กำลังได้ขายตัวหนึ่ง งัวผู้น่ะบ่ งัวแม่ครับ ขาย โอ้ เลี้ยงนะครับ เข้ามา หนึ่ง สอง สาม สี่ ห้า นะครับ น้ามาจากอำเภอใดครับ ขอถาม กันทรลักษ์ กันทรลักษ์ ตำบลหยังอยู่กันทรลักษ์ โอ้ ภูเงิน โอ้ ทุเรียนหลายพี่น้อง ผลไม้หลาย ภูเงิน แม้กระทั่งฝรั่ง บักสีดามื้อนี้นะครับ ภูเงินนี่เส้นกันทรลักษ์ศรีสะเกษนะครับ ภูเงิน ดินเขาเป็น บ้านผมเอิ้นภูดินนี่ดอก เบิ่งขาเบิ่งแข้งแน่ เพิ่นเอาไปเลี้ยง ลอยเลี้ยงนะครับ มาจากอำเภอสำโรง สำโรง 145 สีแดงใหม่ 16,500 งามอยู่ พอซื้ออยู่งวด เอาพี่น้อง เดี๋ยวตอนนั้นจบเท่าไหร่ เดี๋ยวผมจะขึ้นเป็นตัวหนังสือให้เด้ ฝนรินเนี่ยผมถ่ายอยู่พี่น้อง พอดีงานยังขาดอยู่ประมาณ 10 นาทีพุ้นละ นี่ได้สามก็เลยประมาณ 7 นาที เอ้ย จูง จูง ลอยเลี้ยง 16,500 หนังดี โครงสร้างใหญ่ ลูกกระทบ เฮ็ดแต่ขาหลังย่างบ่ทันขาหน้านี่ล่ะ โอ้ย มาถ่ายอ้ายแล้วทุกอาทิตย์เลยพี่น้อง เสียอย่างเดียวนี่ เสียถือกันแต่กระป๋อง มาบ่ได้ถือแต่กระป๋อง โอ้ย อ่ะ เดี๋ยวจบเท่าไหร่ เดี๋ยวผมขึ้นเป็นตัวหนังสือให้ นี่ครับ ลอยเลี้ยงนะ โอ้ ให้ 15,000 ขาดกันอยู่ 1,500 เอาพี่น้อง ประมาณนี้ เดี๋ยวสิไปถ่ายจุดอื่นนำครับ ซื้อเลยพี่น้อง สามตัวนี้ ตัวนี้ขาย 15,000 นะครับนะ สูง 140 พี่น้อง อายุบ่ได้เบิ่งครับ บ่ได้เบิ่งฟัน 3 ปีมีนะครับนี่ แก่นะครับนะ ซื้อ 15,000 งัวผู้นะครับ ราคาแรงดีนะครับ 15,000 เป็นเล่นะครับ เป็นเล่ นี่จ้อยยืนก็สิล้มเลยนี่ นี่ 15,000 ผู้นะครับ 2-3 ปีนะครับ แก่ๆ แน่นะครับ ขนก็ฟูๆ นะครับ เพราะว่าคันงัวมีเนื้อเนี่ย ขนมันสิเรียบๆ มัน ตัวนี้ขนฟูๆ นี่ คู่นี่เขาให้ซื้อ 25,500 ผมก็ตีง่ายนี่ก็พี่น้อง ตัวแดงนี่ 12,000 ขายแล้วนะครับ เจ้าเดียวกันหลักซื้อนะครับนะ นี่ 12,000 ตัวแดง 125 นะครับนี่ เดี๋ยวรอเนี่ย 12,000 ตัวนี้ผมตี 13,000 ก็แล้วกันนะครับ 137 38 นะครับนะ เกือบ 104 ครับนะ 104 ละตีได้ 104 บวกลบแน่ ตัวนี้ผมตี 13,000 นะครับนะ มันสิดีดบ่ ย่อยๆ บ่ยาวเลยพี่น้องนะ ผม 13,000 นี่ บ่ยาวนะครับ ได้ต้องสูง 104 ต้องแก่ๆ เลยนี่ แข้วคู่ก็กำลังสิขึ้น ก็งัวสิเข้า 2 ปีนั่น ได้หมื่น ผมตี 13,000 มาแล้วกัน คู่นี้ 25,500 พุ้นละนะครับนะ นิดๆ หน่อยๆ เด้อพี่น้องเด้อ ขอโทษขออภัย เดี๋ยวคุณเป็นตัวหนังสือให้นำนะ คู่นี้ 25,500 นี่เล่ตัวนี้นะ ได้ 15,000 นะครับนะ ราคาดีอยู่นะเล่นี่ 15,000 นะครับ ประมาณนี้พี่น้อง 125 เอาให้ 12,500 เมื่อปีหนึ่งเนาะนี่ 25 เอาบ่เพิ่นว่า เพิ่นลงมา ปี ลงมา ลงมา ไปเลย ไป ถึง 125 ว่าถือว่าติดดอก แต่ราคาเนี่ยมันสิติด มันงัวเต็มซักเต็มซัก 12,500 ไปนาดิ นั่นอิ่มน้อยๆ ขายแล้ว เอ้า โอ้โห ขายแล้วยัง ขายตัวละ 3,500 ร้อยเท่าไหร่ สิเอาน้ำมัน 142 บ่ กันงัวอ่อนกว่านี้ มันแก่เนาะ โอ้ย 19,000 ตัวนี้บ่เต็มขวบ ตัวผู้ 20,000 กว่าอยู่แล้ว ความแม่นไว้ดำ ไว้แต่ความน้อยความหลายบ่ฮู้ดอก ว่าคนก็ฮ้องหลายกว่านั้น งัวดีนำแน่ 19,000 เนาะ เขาให้ข่อย 19,000 นั่น 19,000 ปักใส่เสื้อลายๆ มันก็แล้วมันก็บ่ยังดอกงัว อ๋อ พี่น้อง ผมเบิ่งงัวผู้ เบิ่งเล่ครับนะ